열감기에 좋은 오이꿀차 황금 레시피. 오한이 드는 감기는 몸을 따뜻하게 하면 차도가 있지만 열이 오르는 열감기는 몸을 따뜻하게 하면 오히려 열 때문에 탈수나 갈증 같은 부작용을 낳을 수 있습니다. 특히 아이들은 열감기로 자칫 생명을 위협받을 수도 있어요. 오이를 꿀에 재워 물에 타 마시면 열감기 치료에 좋답니다. 재료: 오이 3개, 꿀 1컵. 오이를 깨끗이 씻어 껍질과 씨를 제거하고 잘게 썬다. 잘게 썬 오이를 냄비에 담고 꿀을 부어 중약불로 뭉근하게 끓여 체에 걸러짐만 보관했다가 물에 타 마신다. 열이 너무 많이 날 때는 조금 차갑게, 오한이 심할 때는 따뜻한 물에 타 마시는 것이 좋아요. 기관지, 면역력, 고지혈증에 도움되는 청열 생강청 많이 이용해주세요.